హాయ్ ఫ్రెండ్స్, ఇప్పుడే వచ్చాము స్పాట్కి. నేను వాడే స్టిక్ అయితే జూపిటర్ సుపీరియర్. ఎవరైనా తీసుకునే పని అయితే సూపర్ ఉంటుంది. ఈ రాడ్ ఇదే రాడ్ తీసుకోండి, లైట్ వెయిట్, ఎక్సలెంట్ ఉంటుంది ఆడేవాళ్ళకి. మిషన్ అయితే డుకానా ప్రిడేటర్ మిషన్. ఇది కూడా ఎక్సలెంట్ ఉంటుంది. ఫ్రాగ్ వచ్చి దుష్మన్ ఆడుతున్నాను. ఫ్రాగ్ కూడా ఎక్సలెంట్ ఫ్రాగ్. ఇది చూసుకోండి, ఎక్సలెంట్ ఉంటుంది ఫ్రాగ్ కూడా. లైన్ వచ్చి ప్రోబిరాసు. స్టిక్ మిషన్ అయితే ఇయే తీసుకోండి, ఎక్సలెంట్ ఉంటాయి, లైట్ వెయిట్ ప్లస్ లాంగ్ లైఫ్ కూడా వస్తాయి. ఇప్పుడు స్టార్ట్ చేయలేదు, ఇప్పుడు స్టార్ట్ చేస్తున్నాము. ఇప్పుడే వచ్చినాము. ఏదైనా పడితే మీకు చూపిస్తాను లైవ్ అటాక్, చూస్తుండండి. ఆ 3 ఐటమ్స్ అయితే బ్రహ్మాండంగా తీసుకోవచ్చు మామ. ఇదైతే చూడండి, లైన్ గురించి చెప్పాను కదా, లైన్ అయితే దయచేసి తీసుకోబాకండి. పరమ దరిద్రంగా ఉంది. అదైతే మీషోలో దొరకద్దు. అది తడిస్తే ఊరికి చిక్కులు పడిపోతుంది, తీసుకోలేరు మీరు, చాలా ఇబ్బంది పడతారు అది తీసుకుంటే. ఇక్కడ చూడండి, నేను ఫ్రాగ్ వేసే చోట అయితే ఆ కప్ప కిందే ఉంది, కానీ దాదాపు 1 కేజీ దాకా పడద్ది. దాని అమ్మ జీవితం అదైతే అసలు తాకడమే లేదు. వేసుకుంటే వేసుకోండా, నా బొచ్చు కూడా బీగలేరు అని చెప్తుంది. ఆడు చూడండి ఎంత పెద్దది ఉందో, చూసారా, పోతా ఉంది. ఫ్రాగ్ పక్క నుంచి బాగా కనిపిస్తుంది. అదైతే అసలు తాకడమే లేదు, కానీ కొట్టాల్సిందే దాన్ని అయితే. చూడండి వీడియో. ఇప్పుడు ఎగ్జాక్ట్ వేసే స్పాట్లో చూడండి మామ, దాదాపు కేజీ పైన ఉంది, 1.5 కేజీ దాకా పడద్ది. బ్రహ్మాండంగా అటాక్ చేస్తుంది. అదైతే కథకన మింగేస్తుంది కప్పని. చూసారా ఎట్ట కొట్టిందో, బ్రహ్మాండమైన సైజ్ అది వస్తుంది. చూడండి, లాగుతున్నాను నేనైతే. నాకైతే భలే సంతోషం వేసింది. ఏంగానే లటక్కన మింగేసింది కప్పని. కప్ప కూడా మంచి కప్ప, అది దుష్మన్ ఫ్రాగ్. అది ఎవరైనా తీసుకునే పని తీసుకోండి. కొరమేను కానీ చూస్తే లటక్కన వేసుకుంటుంది నోట్లో, లడ్డు దొరికినట్టే దానికి. చూడండి, చాలా పెద్ద సైజ్ అదైతే. నాకైతే భలే సంతోషం వేసింది. గాలపేటకు పోవాలంటేనే ఎక్కడ లేని సంతోషం వస్తుంది మాకైతే. దాని ఆట తెలిసిన వాళ్ళకే తెలుస్తుంది ఆ రుచి ఏందో. చూడండి, లాక్కోబోతున్నాను. ఆడైతే కాలువ కింద పడిపోతుంది అని చెప్పి భయం ఉంది, అందుకని అటు దూరంగా తీసుకోబోతున్నాను. చూడండి, సైజు అయితే మంచి సైజు. ఎక్కడుందో కానీ కప్ప పడంగానే లటక్కని మింగేసింది. అదైతే పెద్ద సైజు, అది చాలా సంతోషం వేసింది. చూడండి సైజు అయితే మంచి సైజు. భలే అంటే భలే ఆనందం ఉంది నాకైతే, చెప్పలేను ఆనందం ఎట్టుందో. రాగానే పడిందంటే అది చెప్పలేని సంతోషం నిజంగా. అయితే ఈ ఆట ఆడే వాళ్ళకి తెలుస్తుంది ఆ మజా ఎట్టుంటుందో. కొరమేనంటే ఇంకా చెప్పబడలేదు. వేయంగానే టక్కన ఎగిరి పట్టుకునేది కొరమేన ఒక్కటే. ఆ ఆట కూడా భలే ఉంటుంది. చూడండి, చాలా పెద్ద సైజు. నేను కొట్టడం కూడా మొదటిసారి ఇది. నా వీడియో మీకు నచ్చిందని అనుకుంటున్నాను ఫ్రెండ్స్. మీరైతే నా ఛానల్ని సపోర్ట్ చేయండి, సబ్స్క్రైబ్ చేసి లైక్ కొట్టి కామెంట్ పెట్టండి నా వీడియో ఎలా ఉందో. మీరు సపోర్ట్ చేస్తే ఇలాంటి వీడియోలు ఇంకా చేసి పెడతాను ఫ్రెండ్స్. థ్యాంక్ యూ. ఇది చూడండి, ఈరోజుకి అయితే ఇదే. ఈరోజు కూడా సేమ్ స్పాట్కి వచ్చాము, నిన్న ఆడిన స్పాట్కే. పిల్లలు అయితే ఈరోజు కూడా వచ్చారు, బాగా ఎంజాయ్ చేస్తున్నారు. ఒకసారి చూడండి, పిల్లలు కూడా మీతో మాట్లాడతారంట. మా వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి. చెప్పండి పిల్లలు, సబ్స్క్రైబ్ చేయండి. మా వీడియో నచ్చితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఎంజాయ్.